హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మిథున్ ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ వైఎస్ఆర్ కడప జిల్లా బద్వేల్ మండలం చెన్నపల్లి గ్రామంలో ఈరోజు జరుగుతున్నటువంటి ఓల్డ్ కేటగిరీ విభాగానికి లింగారెడ్డి గారి శ్రీకాంత్ రెడ్డి గారు రాజోర్పేట గ్రామం చాపాడు మండలం వైఎస్ఆర్ కడప జిల్లా వారి ఓల్డ్ కేటగిరీకి రావడం జరిగిందండి. ఓల్డ్ కేటగిరీ విభాగంలో గట్టి పోటీనిస్తూ మంచి ప్రదర్శన కనబరుస్తున్నటువంటి గిత్తలండి లింగారెడ్డి గారి శ్రీకాంత్ రెడ్డి గారు. Okay friends, thank you for watching.